ఇవన్ నేను ఇక్కడ వచ్చేసి తోటకూర, గోంగూర ఈ విధంగా స్టోర్ చేసేసుకుంటున్నా. ఆకుకూరలు ఏవైనా తోటకూర, గోంగూర, బచ్చల కూర ఇవి ఏవైనా కూడా ఏ విధంగా స్టోర్ చేసుకోవాలని చూపిస్తున్నా. నేను ఇక్కడ వచ్చేసి న్యూస్ పేపర్ యూజ్ చేస్తున్నా. మీకు అంటే టిష్యూ పేపర్ ఉంటే పేపర్లో అయినా స్టోర్ చేసేసుకోవచ్చు. ఇక్కడ ఏంటంటే నేను తోటకూరని లీవ్స్గా కట్ చేసేసి వాటిని ఏంటంటే ఈ విధంగా పేపర్లో స్టోర్ చేసుకున్నా. గోంగూర కూడా సేమ్గా తుంచేసి ఈ విధంగా స్టోర్ చేసేసుకుంటే మనకు 1 వీక్ నుంచి 3 వీక్స్ వరకు చాలా ఫ్రెష్గా ఉంటుందండి. ఆకుకూరలు అనేటివి కొన్ని తొందరగా పాడైపోతూ ఉంటాయి కదా, అలా పాడవకుండా మనం ఈ విధంగా ఈజీగా స్టోర్ చేసేసుకోవచ్చు. ఒకవేళ క్యారెట్స్, బీట్రూట్, దొండకాయలు ఇట్లాంటివి అయితే నేను ఈ విధంగా 3 పార్టీషన్ బాక్స్ ఉంటుంది కదా, అందులో వేసేసుకున్నా. సో నేను చిక్కుడుగా ఏంటంటే నాకు టైం ఉంటే చుంచేసి ఈ విధంగా పేపర్లోనే స్టోర్ చేసేసుకుంటాను. థ్యాంక్ యూ ఫర్ వాచింగ్.